날씨가 차요 어머니 정현우 가뭄에 갈라진 논바닥 같은 손바닥을 바라보며 괜스레 투정 부리곤 했습니다. 그런데도 어머니는 흐르는 콧물을 치마폭으로 훔치시며 옷 매무새 다잡아 주셨습니다. 어머니의 거친 손처럼 찬바람이 내 볼을 스치니 온몸이 사무치도록 그립습니다. 한 번만 한 번만이라도 안아보고 싶고 꿈결에 내 이름 부르시는 목소리 듣고 싶은데 내 가슴엔 찬바람만 휑하니 스치고 갑니다.